నహూము రెండవ అధ్యాయము రెండవ వచనము లయకర్త నీ మీదికి వచ్చుచున్నాడు నీ దుర్గమునకు కావలి కాయుము మార్గములో కావలి యుండుము నడుము బిగించుకొని బహుబలముగా ఎదిరించుము రెండవ వచనము దోచుకొను వారు వారిని దోపుడు సొమ్ముగా పట్టుకొనినను వారి ద్రాక్షావల్లులను నరికివేసినను అతిశయాస్పదముగా ఇశ్రాయేలీలకు వలె యెహోవా యాకోబు సంతతికి మరల అతిశయాస్పదముగా అనుగ్రహించును మూడవ వచనము ఆయన బలాఢ్యుల డాళ్ళు ఎరుపాయెను పరాక్రమశాలురు రక్తవర్ణపు వస్త్రములు ధరించుకొని ఉన్నారు ఆయన సైన్యము వ్యూహపరిచిన దినమున రథభూషణములు అగ్నివలె మెరయుచున్నవి సరళ దారుమయమైన ఈటలు ఆడుచున్నవి నాలుగవ వచనము వీధులలో రథములు మిక్కిలి తొందరగా పోవుచున్నవి రాజమార్గములలో ధములు ఒకదానిమీద నొకటి పడుచు పరిగెత్తుచున్నవి అవి దివిటీల వలె కనబడుచున్నవి మెరుపు వలె అవి పరిగెత్తుచున్నవి ఐదవ వచనము రాజు తన పరాక్రమశాలురను జ్ఞాపకము చేసుకొనగా వారు నడుచుచు పడిపోవుదురు ప్రాకారమునకు పరిగెత్తి వచ్చి మ్రాను సిద్ధపరచుదురు ఆరవ వచనము నదుల దగ్గరనున్న గుమ్మములు తెరువబడుచున్నవి నగరు పడిపోవుచున్నది ఏడవ వచనము నిర్ణయమాయను అది దిగంబరమై కొనిపోబడుచున్నది గువ్వలు మూలుగునట్లు దాని దాసీలు రొమ్ము కొట్టుకొనుచు మూలుగుచున్నారు ఎనిమిదవ వచనము కట్టబడినప్పటి నుండి నినివే పట్టణము నీటి కొలను వలె ఉండెను దాని జనులు పారిపోవుచున్నారు నిలువుడి నిలువుడి అని పిలిచినను తిరిగి చూచువాడొకడునూ లేడు తొమ్మిదవ వచనము వెండి కొల్లపెట్టుడి బంగారము కొల్లపెట్టుడి అది సకల విధములైన విచిత్రములగు ఉపకరణములతో నిండియున్నది అవి లెక్కలేకయున్నవి పదియవ వచనము అది వట్టిదిగాను శూన్యముగాను పాడుగాను అగుచున్నది జనుల హృదయము కరిగిపోవుచున్నది మోకాళ్ళు వణుకుచున్నవి అందరి నడుములు బహుగా నొచ్చుచున్నవి అందరి ముఖములు తెల్లబోవుచున్నవి పదకొండవ వచనము సింహముల గుహ ఏమాయను సింహపు పిల్లల మేత స్థలమేమాయను ఎవరినూ బెదిరింపకుండా సింహమును ఆడు సింహమును సింహపు పిల్లలను తిరుగులాడు స్థలమేమాయను పన్నెండవ వచనము తన పిల్లలకు కావలసినంత చీల్చివేయుచు ఆడు సింహములకును కావలసినంత గొంతుక నొక్కిపట్టుచు తన గుహలను ఎరతోను తన నివాసములను వేటాడి పట్టిన ఎరతోను నింపిన సింహమేమాయను పదమూడవ వచనము నేను నీకు విరోధినయ్యున్నాను వాటి పొగ పైకెక్కునట్లుగా నీ రథములను కాల్చివేసెదను కత్తి నీ కొదమ సింహములను మృంగివేయును నీకిక దొరకకుండా భూమిలో నుండి నీవు పట్టుకొనిన యొరను నేను తీసివేతును నీ దూతల శబ్దము ఇక వినబడదు ఇదే సైన్యములకధిపతియగు యెహోవా వాక్కు.